아이고, 이 밤에 지금 두 마리가 또 태어났어요. 지금 보이시죠? 온도가 37.6도, 습도 77%. 와, 이제 두 마리가 또 태어난 겁니다. 세레말. 세상에서 가장 작은 닭이죠. 보시면, 아고, 지금 두 마리가 또 나왔어요. 그래갖고, 지금 보세요. 보이시죠? 아고, 두 마리. 예쁘죠? 집에서 낳은 알을 부화기에 넣어서 또 태어난 거죠. 37.6도, 습도가 한 77%, 75%, 77%, 78%, 요 사이에 돼요. 건강한 듯 하네요. 지금 이제 육축기로 옮겨줄 예정이거든요. 이것도 육축기예요. 알콩 킹스브로드 육축기인데 제가 물그릇으로 습도와 온도를 맞춰서 보시면 물그릇이 한 두세 개 들어가 있죠. 여기 들어가 있고 습도와 온도를 맞춰서 이렇게 잘 태어났네요. 건강해 보이시죠? 아이고 지금 보세요. 건강해 보이네요. 세레마입니다. 세상에서 가장 작은 닭, 귀하디 귀한 세레마네요. 이 녀석은 이제 꽁닭이고요. 건강해요. 날개기 또 많이 났어요. 며칠 사이에 보세요. 날개기 많이 났어요. 날개기 보이시죠? 많이 났죠? 날개기. 아이고 세레마 두 마리가 귀한 세레마 두 마리가 또 태어났구나. 여기도 지금 세레마들 많이 컸죠? 꽁닭하고 세레마 많이 컸어요. 많이 컸죠? 암수예요. 여기도 암수고요. 보시면 아이고 입에 또 잔뜩 묻혔네요. 꽁닭이 입에 잔뜩 묻혔어요. 세레마가 추위를 많이 타서 아직 못 나오고 있어요. 왜냐면 여기가 조금 추워요. 그래갖고 아직 못 나오고 있습니다. 아무튼 춥지만 우선 여기에 같이 있고요. 건강히 잘 태어날 듯 하네요. 아이고 두 마리 다 보세요. 울고 있어요. 암수 같기도 하네요. 지금 혈이 틀려요. 요거는 세라 거고요. 요거는 이제 또 다른 세레마. 약간 혈이 틀립니다. 제가 알이 올 때마다 한 마리씩 태어났어요. 10알을 넣으면 한 마리가 태어날까 말까. 그러니까 택배로는 세레마가 직접 갖고 가시지 않으시면 태어나기가 상당히 어려운 녀석들이죠. 사이즈가 작아요. 알 사이즈가 워낙 작기 때문에 부화가 잘 안 되죠. 생각보다. 근데 집에서 바로 넣었을 때는 부화율이 꽤 높은 듯 해요. 집에서 알을 낳아서 넣었을 때. 그러니까 처음에 제가 부화시키기가 상당히 어려웠었는데 그래도 무사히 짝을 맞춰서 두 쌍을 제가 부화시켰던 거죠. 원래 세 쌍이었는데 얘네들이 겨울에 태어나서 4개월 전에 온도가 조금이라도 안 맞으면 죽는 경우가 생기더라고요. 그러니까 좀 따뜻해야 돼요. 4개월까지는 4개월 됐을 때도 20도 이하로 내려가면 안 되는 듯 하더라고요. 세레마 같은 경우는 좀 추위를 타는 편이라. 근데 이제 다 크면 괜찮아요. 0도도 뭐 괜찮고 한데 어렸을 때가 약간 그렇더라고요. 귀엽죠. 네. 아이고 나머지 알들도 이제 집에서 낳은 알들이 거의 다거든요. 그래서 이제 또 이제 태어난 대로 보여드릴 텐데 그리고 인천에서 갖고 온 알을 제가 한 5알 정도 넣었어요. 그래서 그 알이라든가 해서 이제 부화된 대로 또 보여드리도록 하겠습니다. 네, 이 녀석들은 많이 컸어요. 커갖고 지금 이제 먹느라고 정신들이 없습니다. 지금 이제 밤인데도 불빛만 있으면 일어나서 먹어요. 엄청나지 않습니까? 건강해 보이죠? 또 찍어서 보여드리도록 하겠습니다. 감사합니다. 이 녀석도 이제 제가 꽁닭이라고 부른 알에서 태어났어요. 근데 관상닭과 관상닭 암탉들과 숙광을 한 마리 넣으셔갖고 거기에서 낳은 알을 저한테 보내셔서 태어난 녀석이 낳은 알을 또 제가 넣어서 태어난 거죠. 그러니까 3세죠, 3세.
근데 엄청 귀엽지 않습니까? 활발해졌어요. 상당히 태어난 지 며칠만 지나면 엄청 활발해져요. 근데 물그릇을 조심하셔야 돼요. 왜냐하면 하루 지나면 얘네들이 물그릇으로 뛰어들 수가 있거든요. 저는 지금 보시면 이 페트병을 잘라서 물을 넣고요. 요 위에 거름망을 하나, 차 거름망을 넣었어요. 그래서 이제 모익그릇, 물그릇 이렇게 해서 처음에는 이렇게 해주는 거죠. 이게 지금 알콩 킹스브루드 육축기인데 온도가 지금 37.6도까지 처음에는 올라가야 돼요. 처음에 태어났을 때는 습도가 한 70%가 좋겠죠. 근데 이제 물그릇 하나 더 넣어야 될까요? 아무튼 건강히 잘 태어난 모습을 보여드리면 또 찍어서 보여드리겠습니다. 네, 감사합니다. 태어날 때마다 색상이 다 틀려서 엄청 귀여울 듯해요. 감사합니다.